ভোট দিলে দিবান দে মোমবাত্তি। যদি মনে চায়, অনরা গুস্সা অইলে অন গই। কেউ আওয়ামী লীগ গরন, কেউ বিএনপি গরন, গইল্লে গরন গই। তবে আঁরা গরি দে ইসলামী ফ্রন্ট মোমবাত্তি। আলহামদুলিল্লাহ। হদ হুজুর আবার ইবার হতা কইতে লাগে। ইয়ান হক হতা মানি, ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি 17 বছর চেয়ারম্যান আছিল। সুবহানাল্লাহ। 17 বছর মেহল ইউনিয়ন যিয়ে ইয়ানত চেয়ারম্যান আছিল। হুজুররে ভোট হারা দিয়ে দে, মুফতি ফয়জুল্লাহ, ওয়াহাবি অক্কলর যিবে নেতা, মুফতি ফয়জুল্লাহ হদ্দে ওয়াহাবি অল, হাটহাজারীর ওয়াহাবি অল, হদ্দে বিয়াগ্গুনে ভোট দিবি দে শেরে বাংলারে, হদ্দে কিয়া, হদ্দে শেরে বাংলা চইলর দো গম এগিন চুরি ন গরিবো। হদ্দে ইমাম শেরে বাংলারে ভোট দিস। এতল্লা ইমাম শেরে বাংলা 17 বছর চেয়ারম্যানগিরি আঁরারে শিক্ষা দিয়ে, ও সুন্নি অল, তোরা সুন্নি মারহা ব্যক্তি অলরে ভোট দিয়েরে এলাকাত মাঝে মিলাদ কিয়াম, জশনে জুলুস, মিলাদ কিয়াম, ইয়া নবী সালাম আলাইকা, উরুস ফাতিহা, এগিন চালু রাখিবে, বড় গরি হন, সুবহানাল্লাহ। আবার বিএনপিত ভোট দন, মানা ন গরি। আওয়ামী লীগত ভোট দন, আওয়ামী লীগ তো গেই গই দেশত্তু। বিএনপিরও ভোট দিলে তো সুন্নি নে চাইবে। সুন্নি না, হন পরিবো। আল্লাহ আঁরা বিয়াগ্গুনরে কবুল গরক, আমিন হন। যোগ্য প্রার্থী করো সাথী।